ప్రైజ్ ది లార్డ్. మన ప్రాణప్రియుడు ప్రియరక్షకుడైన యేసుక్రీస్తు నామంలో మీ అందరికీ శుభాలు తెలియజేస్తుంటున్నాను. ఈ ఉదయకాల సమయంలో ఆ దేవాది దేవుడు మనకిచ్చే చక్కటి మాటను చదువుకుందాం. యెషయా గ్రంథము 43:1 చివరి భాగము. పేరు పెట్టి నేను పిలిచి ఉన్నాను, నీవు నా సొత్తు. ఇంత చక్కటి మాటను ఆ దేవాది దేవుడు సెలవిస్తుంటున్నాడు. ఈ దినాల్లో మనుషులమైన మనము ఇతరులు మనల్ని గుర్తించాలని, ఇతరులు మనల్ని ప్రేమించాలని, ఇతరులు మనల్ని ఆదరించాలని, ఇతరులు మనకు సహాయం చేయాలని కోరుకుంటాం. అయితే మనుషులు కొన్నిసార్లు మనల్ని గుర్తిస్తారు, కొన్నిసార్లు ప్రేమిస్తారు, కొన్నిసార్లు ఆదరిస్తారు, కొన్నిసార్లు మరి మనకు సహాయం చేస్తారు. కానీ అన్ని వేళలా వాళ్ళు మనల్ని మనం కోరుకున్నట్టుగా వారు ఉండరు. అయితే ఆ దేవాది దేవుడు సెలవిచ్చేది ఏంటంటే, దేవుని బిడలమైన మనలను ఆయన ఎంతో ప్రేమిస్తుంటున్నాడు. ఆయన మన పేరు పెట్టి మరి పిలిచేవాడుగా ఉంటున్నాడు. ఆయనకు మనము సొత్తుగా ఉన్నామని ఆయన సెలవిస్తూ ఉంటున్నాడు. ఎంత మంచి మాట కదా. నిజమే, ఎవ్వరు విడిచిపెట్టినా ఈ లోకంలో ఆ దేవాది దేవుడు మాత్రం మనల్ని ప్రేమిస్తూ మరి మనం ఆయన సొత్తుగా ఆయన మనం భావించేవాడిగా ఉంటున్నాడు. ఆయన సొత్తుగా మనము మనల్ని చేసుకోవటానికి ఆయన ఇష్టపడుతూ ఉంటున్నాడు. పరిశుద్ధ గ్రంథంలో కూడా చూస్తే మరి ఏసయ్య ఒక పర్యాయము ఎరికో పట్టణంలో వెళ్తూ ఉన్నప్పుడు జక్కయ్యని చెట్టు మీద చూసి మరి జక్కయ్య అని పేరు పెట్టి పిలిచి తన ఇంటికి వెళ్ళినట్టు మనం చూడొచ్చు. ఇంకా మోషేను కూడా పేరు పెట్టి పిలిచాడు, అబ్రహామును కూడా పేరు పెట్టి పిలిచినాడు. మరి ఆ విధంగా పిలిచి మరి వారిని దేవుడు ఎంతగానో ఆశీర్వదించినట్టు మనం చూడొచ్చు. కాబట్టి ఈ దినాన మన మనుషుల వైపు చూడకుండా దేవుని వైపు చూచినప్పుడు మనము ఆయన యొక్క ప్రేమను, ఆయన యొక్క ఆదరణను, ఆయన సహాయాన్ని మనము పొందగలము. మనం ఆయన సొత్తుగా ఉండగలము. కాబట్టి ఈరోజు ఆయన వైపు చూచి ఆయన సొత్తుగా మనం జీవించడానికి ప్రయత్నం చేద్దాం. మే గాడ్ బ్లెస్ యు ఆల్. ప్రార్థన. ప్రేమ కలిగిన మా పరలోకపు తండ్రి, పరిశుద్ధమైన దేవా, ఈ దినాన మీరు ఇచ్చిన చక్కటి మాటకే స్తోత్రాలు. మీరు మమ్మల్ని పేరు పెట్టి పిలిచిన దేవుడుగా ఉన్నందుకై, మేము మీ సొత్తు అని సెలవిచ్చిన దేవుడుగా ఉన్నందుకై స్తోత్రాలు చెల్లించుకుంటూ వీక్షిస్తున్న అందరినీ సియోన్లోని ప్రతి కుటుంబాన్ని ఆశీర్వదించి దీవించమని యేసుక్రీస్తు ఘనమైన పరిశుద్ధమైన నామ స్తుతించి అడిగి ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్.